ও তো একটু ডাউন তো রাখিলা, পুরো দায়িত্ব আর কান্দি না। এরে, বেলকি বাদ দো। কিতা অইছে কও না কেনে? আমার কিচ্ছু অইছে না গো, তুমাতানর বিপদ, মহা বিপদ। কি কিতা কবা বাবা? আন্দু লড্ডে খাই না করলা, আন্দু রুয়া। এরে, আমরার বিপদ কিতা? একটু খুলিয়া কও চাই। এই মুহূর্তে স্পেশাল অভিনয়র দরকার আছে। হাসিমর বাপ মাতো না কেনে? কিতা চিন্তা করো? কিতা চিন্তা করতাম বুঝছো নানি? অখন দুন ধরিয়া চিন্তা করা নানি। বানাইয়া বানাইয়া নি কুন্তা কওয়া যায় গো ভাইজি। বানাইয়া না রে আবালর ফুয়া, আমার স্বপ্ন সত্য অয়, বিফলে যায় না। স্বপ্ন বিফলে যায় না? কিতা স্বপ্ন তুমি দেখছো? মাইজি বুঝছো নানি গো, মুতিয়ারে বানি লেখা, ও মনে অয় রাইতকু রাইতা দেখতে ডরাইছে, এর লাগি কান্দা। না বেটা, তুই ইতা বুঝতে না, ইতা অইলো কি জীবন মরণর স্বপ্ন, হুন আমি কইরাম। কও, কও, জলদি কও, জলদি কও, দুর্গা, দেরি করো এখানে। কাইল রাইত স্বপ্নে দেখছি, আসমানে জমিনে কলা গাছর লাগান এক বেটায় কর। ইতা আলতু কও, ইতা বিশ্বাস করি না, বেটার কথা। দূর বেটা মাতিস না, হুনি না কিতা কইছে। কইছে, মন্তাজ আলী, তুমি দ্বিতীয় বিয়া করো, নাইলে তুমার জীবন শেষ। এ কিতা কও? হাছা কইরায় নি তুমি? ইতা আরো কাগো ভাই, আমারে তুরা মাততে দেও, আমি বুঝিলিমু। এ ভাই রে, কও। মাত্তায়, কিতা মাত্তায়, মাতো। না কইরাম, অখান তা তুমি আরবার কও। তুমার তো স্বপ্নর মাঝে কি কি বিয়ার কথা কইছে, শুনল দুর্গা। আল্লাহ মাবুদ, কইলাম তো, আসমানে জমিনে কলা গাছর লাগান এক বেটায়। আমি বুঝি লাইছি গো ভাই, বাবাই তো মিছা মাতরা, আমি শিওর। তুই কিলা বুঝলি বেটা আব্দুল হাসিম? ও ভাইজি, একবারে সুজা হিসাব গো ভাই। কলা গাছ অইলো 10-12 ফুট, ইগু আবার আসমানে জমিনে খাড়া অইবো কিলা, শুনল দুর্গা। আরে হে হে কইরো না, ঠিক তো কইছে আমার ফুয়ায়। আর উবা বেটায় ঠিকও ঠিক বুঝবো কিলা? মাতিও না, না করলাম, বিয়ার ফন্দি করায়, শয়তান বেটা। বুড়া বেটা টিকটিকি, তাইন বুলে বিয়া করতা শুনল বেটা। হেই, টিকটিকি না দেখো। হে? এরে জুয়াই বাবা টিকটিকি। হাই যাও, হাই যাও। আচ্ছা রে বাবা, আই যাও তুমি, আই যাও, আমি বুলে বিয়ার ফান তুকাইরাম, তাইন বিয়া করতা মনো কয়, হি? ফুয়া আই যাও, দরকার অয় মা বাবারে বান্ধি আমি রাখমু মন্তাজ আলী, আই যাও। দূর, দূর, আজকে আমার দিনটাও মাটি। কার মুখ দেখিয়া যে ঘুম থাকি উঠলাম। এই ফুড়ি, এই, এই, তুই কিন্তু বেশি বাড়ি দিলি। মুখ সামলাইয়া মাতিস। চুপ, একদম চুপ। তুই তো গাড়ি কম করিস কইলাম। এই, মারলে তো কইবে নারী নির্যাতন। আরে তোর মতো ফুড়িরে বুঝছত নি, ফাওর তলে ফালাইয়া লাস্তেই ফালাইলাম। এই, তুই মুখ সামলাইয়া মাত। তুই কিন্তু বহুত বড় অন্যায় করলিছস। এই বেটি, এই, আমি কিতা করছি, হ্যাঁ? তুই আমারে দেখিয়া দূর দূর কইলে কেনে? তুই তোর ভাই রহিমরে দিয়া আমার বিয়া ভাঙ্গাইছস। কিতা কইলে? আমি আমার ভাই রহিমরে দিয়া তোর বিয়া ভাঙ্গাইছি? অয়, ভাঙ্গাইছস। এই, আমি তোর কিতা ক্ষতি করছিলাম? অসম্ভব, তুই তো আন্তাজি মাতরে। এই, আমি তোর বিয়া ভাঙ্গাইতাম কেনে? মিছা মাতিস না, তোর ভাই সাক্ষী। তোর ভাইয়ে দামান্দর বাপর কাছে কইছে আমার বুলে চরিত্র খারাপ। এই, আমার ভাইয়ে যদি তোর বিয়া ভাঙ্গিয়া থাকে, তে তো আমার ভাইয়ে দুষ করছে, আমি তো নায়। তুই তো আমার ভাইর বিচার আমার গেছে দিতে পারতে, বিচার না দিয়া তুই আমারে রাস্তাঘাটে বেইজ্জত কররে। আমি রহিমরে জিকাইছি, রহিমে কইছে তুই কইয়া দিছত, তুই। হ্যাঁ? কিতা কইলে তুই? তুই জানোস নি, একমাত্র তোর কারণে আমরা আজকে সমাজর কাছে লজ্জিত। আমার বাবায় লজ্জায় স্ট্রোক করি লইছইন। আসলে চুমকি। চুপ, চুপ থাক তুই। তোর মুখে আর আমার নাম হুনতাম চাইরাম না। তুমি গেলে কিরকম আইয়া মরি যাইবো? তুই মরতে কিতার লাগিয়া? তুমরা বাপ আর ফুয়া সুখী অই যাও। ও গো, ও ভাইজি, কেন উঠো রে গো? ও ভাইজি, ও গো, তাই, তাই ওরা রে গো, তুমি গেলে আমি মরি যাইবো রে গো। তুই মরতে কেনে? মরবো তো আমি। শুনো, অন্ধুর বুড়ি, এক জাগা ধৈর্য ধরতে পারো না নি, খানো খাবার মারো কেনে? ধৈর্যর একটা সীমা আছে বেটা, আর না, আর কত? ও তো একটা মাত অইলো নি, কোন দুঃখ গো ভাই তুমি বাগা মারায়, কইয়া দিতে না নি? এ বেটা বেয়াক্কল, আমি বাগা মাররাম না, তোর বাপর জ্বালায় বাড়ি ছাড়িয়া যাইরাম। এরে, মিছা মাতো কেনে অন্ধুর বুড়ি, কতদিনর মাঝে তো বাবায় তুমারে মারতে দেখছি না, তে কিতা লাগি তুমি বাড়ি ছাড়িয়া যাইতায়? মারতা কেনে? হুনছস তা নি? তোর বাপে কইছইন আরক বিয়া করতা। করউক্কা নাতে, দরকার লাগে তুমি আরোখান বিয়া করবায়, লেম জ্বালাইয়া বিয়া করবায়, তো দেখমু অন্ধুর বুড়ি কিতা করইন। ছি, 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 তুই মানুষ অইতে কুনদিন? কিতা মাতরে বুঝরে নি? সবতা বুঝি গো মাই, অইলে তুমি তারা বুঝি না, তুমি বাড়িত যাওয়া লাগবো, আও আমার লগে। বাড়িত থাকিয়া কিতা করতাম? তোর বাপর বিয়া খাইতাম নি আমি? কিওর বিয়া গো? দরকার লাগে বাবার লগে নানি গেরিলা যুদ্ধ করমু, অইলে অন্ধুর বুড়িরে বিয়া করবার দিতাম না। দেখিস, কথাখান ঠিক থাকে যেন। ওই গো মাই, কথা ঠিক থাকবো। অখন থাকিয়া নানি যুদ্ধ করার লাগি ট্রেনিং শুরু গো মাই। আটো, আটো, তুমার আল্লার দোহাই। অন্ধুর বুড়ি। কিতা অইছে ভাইসাব? কুনু দরকার নি? ওই দরকার আছে তোর লগে। কইন কিতা দরকার? এই, চুমকির ব্যাপারে কিতা মাতিছত রে তুই? ও, অখান নি। কৌশলে তাইর আমি বিয়া ভাঙ্গাইলিছি। ছি, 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 ছি। তোরে ভাই কইতে আমার শরম করের। এই, তুই তারে ই ক্ষতিটা কেনে করলে? চুমকিরে আমার ভালা লাগছে ভাইসাব। চুপ বেয়াদব। ওর লাগি আমার নামে বদনাম তুলতে তোর শরম করলো না নি? আমি যেতা করছি, তুমার ভালার লাগি করছি ভাইসাব। হ্যাঁ? আমার ভালার লাগি? এই, ইতা কিতা উল্টাপাল্টা মাতস তুই? ভুল বুঝি না ভাইসাব, চুমকিরে আমি ভাবি বানাইতাম চাইয়ার। এই, আমি কিতা কইছি নি তোরে চুমকিরে আমি বিয়া করতাম? না বা ভাইসাব, তুমার লগে চুমকিরে মানাইবো ভালা। আর দেরি মাতিস না, তোর এক ভুলর কারণে চুমকির বিয়া ভাঙছে, তাইর বাপ আজকে হসপিটাল। তাইর বাপর কিতা অইছে ভাইসাব? ফুড়ির বিয়া ভাঙলে বাপর মন ভাঙে, হৃদয় ভাঙে, হার্ট ভাঙে মে। মানে? মানে অইলো, চুমকির বিয়া ভাঙ্গি যাওয়ায় তাইর বাপে হার্ট অ্যাটাক করছইন, বর্তমানে মরণ পথর যাত্রী। ইন্না লিল্লাহ। সরি ভাইসাব। সরি? এই, কিওর সরি? মনো রাখিস, সরি কইলেও সবতা শেষ অই যায় না। তে আর কিতা করতাম ভাইসাব? জানি না কিতা করতাম। এক কাম কর, আয় আমার লগে আয়। টাকা দিন টাকা, হা হা, দিন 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 টাকা, টাকা দিন। টাকা, টাকা, টাকা। আব্দুল নি রে ভাই, হে, তুমরার ঘরর চাচার খবর কিতা? খবর ভালা নায়। আব্বার শরীলর কুনু উন্নতি নাই। আব্বার বায় চাইতে বড় কষ্ট অয় দাদা। উফ, উফ, চাচার কিচ্ছু অইলে আমিও বড় কষ্ট পাইমু। আমরার লাগি দোয়া করিও দাদা। নমাজ পড়িয়া দোয়া করমু, এরে রোজা রাখিয়া দোয়া করমু, দরকার অয় মসজিদো 5 টেকা দিয়াও দোয়া করমু, কুন্তা অইলে উপায় আছে নি চাচা? তে আর আমরা যাই দাদা। আহা, যাইবায় উবা, তুমরারে আরো কত বল দেখি, খালি দেখলেউ তুমরারে কি জানু মায়া লাগে। অয়, দোয়া করিও দাদা, আমরার আম্মাও নাই, আর আব্বার কিচ্ছু অইলে আমার বইনটায় খুব কষ্ট পাইবো। ইতা চিন্তা করিও না, বইনর চিন্তা আমি কররাম, আমি তো অবে মরছি না। ও ভাই, দেরি অই যার, চলো। অয়, অয়, দেরি অই যার। না, হি যাইবায়, দেরি অর ইখান আমি বুঝরাম। এরে, ও বইনরে কইরাম, আগে তুমার কিচ্ছু লাগবো নি অখন? না, না, আমরার কিচ্ছু লাগতো নায়। দেখি রাস্তা ছাড়ো। যাই দাদা। আচ্ছা যাও, ফিরবার দেখা হবে। হায় রে হায়, হায় রে হায়, দিন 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 টাকা টাকা, দিন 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 টাকা টাকা। তো তুকাইলাম মাইজি, বুঝছো নি? বেটারে তো পাইলাম না। ওগো, ও মাইজি, বেটাও রয় নাকি? কুকুর ঘরর পিছে দিয়ে যাইবো, তার সামনে দিয়ে যাইতো না ভাই। ই রাস্তা বায় বাড়িলে দৌড়ু, সুনন্দর বাড়ি, বুঝছো নি? কই যে গেলা? আইজ যদি পাইতাম তানরে। কই যাইতা? রায়জালার আমার ঘরর পিছে থাকইন গো মাইজি। 2 দিন রায়জালার আমার ঘরর পিছে গিয়া পাইছি তানরে। ইয়া আল্লাহ, অত খারাপ বাবা। খারাপ তানরে পাইলে আর কি দৌড় দৌড়িয়া নিবো, বুঝছো নি? ই কিতা কস বেটা? আর কুনতা জানোস নি? ও যে, ও মাইজি, আর তাই করে না। এরে, বেটা চুমকির মার ঘরর পিছে। এরে, এই নিবে। ও ভাই। হাসিম ভাই, কিতা করে? ও ভাই, ও ভাই, ও ভাই, ও ভাই, এই, মন্তাজ আলীরে দেখছ না, আমার বাবারে। চাচার কিতা অইছে হাসিম ভাই? না, কিচ্ছু অইছে না। অইলে তান বিয়া অইতো না রে ভাই। তুই চুপ কর। ইগুর মাত হুনি না রে বাবা। ইগু খালি আন্দু মাতে। কিওর আন্দু মাততাম? এরে বাবা, বাবা কইতো না, তাইন স্বপ্নে দেখছইন, তাইন বিয়া করতা। ইন্না লিল্লাহ। আপনারও তো দেখিয়ার মারাত্মক সমস্যা। ইয়া, তুইও কইলি নি বেটা আমরার সমস্যা? অয়, অয়, বিয়া দেখলে উল্টা অয়। উল্টা? উল্টা কিতা অয় রে, জলদি কও, জলদি কও। বুঝো না নি, বিয়া দেখলেও মউত অয়। মউত? ইয়াল্লা, ই কিতা কইলে রে রহিম তুই? মউত অইযিবো? মউত অইলে তো মনে অয় আর বাঁচার কুনু আশা নাই রে নি। ইয়াল্লা, দুজখর আগুনে গো ভাইজি, জলদি বেটা, তার কার অইযিবো গো ভাইজি। বেহেস্ত যাইবা না দুজখো যাইবা, তুই বুঝলে কিলা? ও, ইখান আবার বুঝতাম কিলা গো? ইখান তো একবারে সুজা, নমাজও পড়ে না, কুন্তা না। আন্দু তো কি একটা মাথা দিয়া বেটা, ট ট করি খালি মানষর বাড়ি পিছে পিছে চক্কর দে। অত মাত না, চল বাড়িত চল। যাইমু গো মাই, দম লও, খাড়াও। এ রহিম, ওই যে তুই কইলে বাবা মরিযিবা। বাবারে কিলা আসানি যায় কথা করবা। ক শুনা অন্দুর ভাই, জলদি ক। ইখান তো এখন কইতে পারতাম না। হে? তে কুন সময় কইতে পারবা কইলা? আগে জানতে অইবো, তাইন নয়া কুনু স্বপ্ন দেখছইন নি? ওই অখনউ যাইবো কি? বালা করি আমার তুকাইয়া দেখিলাই। না, মরি গেলা। না বেটা, অলক্ষী মাত মাতিস না। আয় তুকাইয়া দেখি। ওই, দেখি, দেখি। ওই আমারে জানাইও, আমি ইয়ার কি। ও চুমকি, ও চুমকি। এই, কিতা অইছে? তোর সমস্যা কিতা? ইয়া, ইলা মাতো কেনে? তুমি আমারে খামোখা ভুল বুঝিও না। আমার কথাটা হুনো। তোর কথা কিতা হুনতাম রে? জীবন দিলাইমু, তারপরেও তোর মতো আক্কেল আলীরে মন দিতাম নায়। সিটার কুনানোর। যেতা কওয়ার পরে কও, আগে আমার দুইটা কথা হুনো। তুই দুইটা কথা কিতা কইতে আমি জানি, তোর মুখ থাকি হুনা লাগতো নায়। আচ্ছা দেখি কও, তুমি কিতা জানো দুইটা কথা? তুমি তো কইবায়, চুমকি, আমি তুমারে বালা পাই, আমি তুমারে ছাড়া বাঁচতাম নায়। হ্যাঁ? কিতা অইলো? তোর মতো ফুয়ারে চুমকিয়ে ফাও দিয়াও মারাইতো নায়। এই ফুড়ি, তুই নিজেরে কিতা মনে করস, হ্যাঁ? তোর মতো ফুড়িরে আক্কেল আলী জুতা মুছা লাগিও নিতো নায়। দূর, দূর, মনে করস? তুই ওটা কইবে আর আমি জিদ করিয়া তোরে বিয়া করিলিমু? কখনো না। চ্যালেঞ্জ। এ, ফুড়ির মাত হুনো, ছাগল অইয়া আত্তির লগে তাপ দিরে নি। হ্যাঁ? আমি ছাগল আর তুই আত্তি, নায় নি? তে আর কিতা কইরাম? তোর থাকি বউত সুন্দর সুন্দর ফুড়ি আক্কেল আলী সিটিং রুমো বইয়া ওয়েটিং কররা। Stop! Stop it! I play all your tricks. I will never mix. থু। কেমন? দেখো নি ভাইজি, তোমার বাবা না, আমার বাবা বিয়ানে উঠিয়া কই গেলা? গেলা কই বেটা? কিতা বেটা আব্দুল হাসিম, কিতা অইছে তোর? ই কান্দিরে কেনে? কান্দিরে না কিতা করতাম? শুনো বন্ধু, ঘুম থাকি উঠিয়া কই গেছলা? জলদি কও। তে আর কিতা করতাম? ঘরো বইয়া তোর মারে কিতা উম দিতাম নি? যে সুন্দর বেটি। মাতর নমুনা দেখো, আজরাইল একবার আছে তোমার কান্দো বুয়াত। ইতা কি আলাসি নি? হ্যাঁ? আজরাইল আমার কান্দো বুয়াত? এই হাসিম, তোর মারে ক কিতা কইতো চা। কে রে, ঠিক ঠিক লাগার খালি ভালা লাগে না, তুই বও, বও, ওঠো বও। টান মারি নিচে লামাইলে বেটা, ক কিতা কইতে? এরে উঠো। ও বা, কাইল রাইত তুমি কুনতা স্বপ্নে দেখছো নি বা? চান্স যখন পাইছি, তে মন্তাজ আলীয়ে বাংটা আরকবার দিলাই, ফুটলেও তো ফুটি যিতো পারে। এরে ও হাসিমর বাপ, আনামাতি বইও না, আমরা তোমার ভালার লাগি জিকা কররাম। অত করি কইরায় যুদি, তে হুনিলাও, কাইল রাইত বাবায় রে দেখছি নানি চুমকিরে স্পষ্ট ভাবে বিয়া কররা। ও ভাইজি গো, ও ভাইজি উঠিলাও, ঘটনা অইছে কিতা, কেউ যুদি বিয়া দেখা গো ভাইজি, তে মনে করো তাইন মরি গেছে, বুঝছো নি? তুমি অইবায় লাড়ি আর আমি অইমু এতিম গো ভাইজি। ও হাসিমর বাপ, তোমার কিতা অইছে? তোমার কুনতা জানে টানে নি, কুনতা খাইতে অইতে নি? ও, কুনতা খাইতে অইতে নি? দূর যাও বাবে, তুমরা ইতা কিতা মাতরায়? আমি কুনতা বুঝরাম না। ফালাইও না, ফালাইও না, শোনা দুর্গা। ও বা, তোমার জানে কুনতা খাইতে অইতে নি? ও অশান্তি করে নি, দরকার, দরকার তোর নি তোমার। চুপ, চুপ, হারামজাদা, আমারে জুরে ধরিয়া মারিলিরায়। এই, আমার কিতা অইছে বে? ইয়া আল্লাহ, তুমি আর বাঁচায় না, শোনা দুর্গা। মরিয়া তো আরে তুই জবাই রে, ও বা। কিতা কয় হারামজাদার ফুয়া? আইজ বুঝবো লুয়ানে খাইছইন তোরে। এ রে, দেখা নি কইছি, কিতা করা যায়? আয়, আয়, ঘরো আয়। মরিয়া তুই যখন লাকড়ি হোক। আয়, আয়, আমি যাই, যাও, কিনা, ও বড় তুই। নিমাই মুজরি ফুয়া রে, নিমাই মুজরি ফুয়া। ও বেটিও ফুয়া ঘুরে রে। টেন টেনা বানার খালি বাপ মানে না দেখরায় নি। আচ্ছা, আচ্ছা, আই বারো যাই। আল্লাহ গো ভাইজি, এটা তোমার জামাই মনে হয় দরকার তো গো ভাইজি, যে ভাল দে বেটা। ও বুঝলাম। ওয়ালাইকুম আসসালাম। ভালা আছইন নি? হ্যাঁ, জি, ভালা। কই থাকি আইরা? আফজলর আব্বার কবর জিয়ারত করি আইলাম। ওহো, ও আফজল, তুমরা আমার উপরে দুঃখিত অইও না রে ভাই। আসলে ই ব্যাপারে আমি কুনতা জানিও না। আমি খুব অনুতপ্ত রে বা ভাই। আমার ভাই রহিমর কারণেউ আজকে তুমরা এতিম। কেউরে দোষী না ভাই, সব কপাল আর সব আল্লার ইচ্ছা। আমি সবতাই হুনছি, ইতা কুন্তা নায়, ইতা একটা উছিলা মাত্র। যাইও ভাই, পারিবায় যাইও, মাঝে মাঝে আমরারে গিয়া দেখিয়া আইও। যাইতাম তো ঠিক, কিন্তু চুমকি আমারে দুই চোখেও দেখতো পারে না, আমারে খুব ভুল বুঝে তাই। তাইর কথায় মনো কুন্তা নিবা না, তাই তো ছোট মানুষ। না না, আমি কিচ্ছু মনো করি না। চাচারে কইরাম, আপনারে একটা কথা কইতাম আছলাম। আচ্ছা আচ্ছা, কও রে পুত, আমি তো বেটা তুমরার নিজর মানুষ বে। না, ও কইতাম চাইরাম, আফজলর যুদি কুনু আপত্তি না থাকে, তাইলে আমি চুমকির দায়িত্ব নিতাম চাইরাম। ইখান তো খুশির কথা, তবে পয়েন্টটা আমার খুব জেদি, তাইর যুদি আপত্তি না থাকে, আমার কুনু সমস্যা নাই। আচ্ছা, আমি মাতমুনে, মাতিয়া তুমারে জানাইমুনে বা। খুব খুশি অইমু চাচা আমি, আমারও তো মা বাবা নাই, আপনে একটু কষ্ট করউক্কা আমার লাগি। ইতা মাততো না বেটা, হুনো, আমি তাইরে বুঝাইমু, যুদি বুঝে না রে বাবা, তে তো আমার কুন্তা করার নাই, এরপরে বুঝাইবার চেষ্টা করমু রে বাবা। তাইলে আমি যাই চাচা, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। আচ্ছা ভাই। আমি কসম করি কইরাম, চুমকিরে বিয়া করমু যে করমু। আমিও কসম করলাম, তুমি কইনা লইয়া ঘরো হামাও কিলা আমি দেখিলিমু। আর তো নানি তো এজন্য মাইল্লা গেলা। এ রে বাবা রে, ওইটা বাবা মন্তাজ আলী। যুদি মাইল্লা গেলা রে বাবা, আমি কিন্তু মাইজি রোগকে থাকবো। হারামর ফুয়া, হ্যাঁ? আমার খায় আর মাইজির গুন গায়, দেখরায় নি? এরে উঠো রে বাবা, তুমি যে স্বপন দেখছো, একেবারে ক্লিয়ার, 2 দিন পরে তুমি মরি যাইবায়। মাইজি তাড়া মারুক, এদিন নন্দ দুর্গা, আমারে দেখবো কে, আমি এতিম অইয়া আটমু বলা। হ্যাঁ? আমি কেনে মরতাম? তুই মরবে, তোর মা মরবো, তুমরা 14 গুষ্টি মরবা। ও নো, নো ভাই, এরে বিয়া করতে আমার বেটার মাথা পাগল অই গেছে। ও গদা, গদা রে, আমি বিয়া করলে তোর লস কিতা? তোর তো আরো লাভ অইবো। লাভ? ইটা আমার লাভ কিতা? ব্যবসায়ী জুড়াউন দুর্গা, আমার লাভটা বাবা করি আনলাম রে বাবা। লাভ আছে মে, এখন তুমার মা একজন, আমি বিয়া করলে আরো একজন অইবা, অইবা তুমার দুইজন। কিতা রে, ই মেলাই রে কিতার লাগি? ওই যে কইলে মা দুইজন, আমি রে বাবা রাজি। এ আব্দুল হাসিম, ওর লাগি তোরে আমি 10 মাস পেটো রাখছিলাম নি? হুনো না গো মাইজি, তুমি পেটর মাতো যাইও না। এরে, তুমি তা বুঝতায় না। ও বা, আমার কিন্তু আরো একটা আবদার আছে রে বাবা। কও রে পুত, কিতা তুমার আবদার? এরে, আব্বু আছি না? না, না, ই তো তুমি আছো। এরে, আরো একটা জিনিস যদি আমার অই যায়, বাদে যদি তুমি মরিও যাও রে, আমার কুনু সমস্যা অইতো না। হিটা আবার কিতা বেটা? কও, বাবারে কইলে সমস্যা অইতো না। না, ও আর কইতাম চাই না বা। অখন তো মা অই গেলা দুইজন। আরো জন বাবা যদি অই যায়, তে অইবো মা দুইজন, বাবা দুইজন। ই ব্যবস্থা করা যায় না নি? শুয়োরর খবিজ, আমার সামনে থাকি হর, জলদি হর কইলাম। কিতা অইলো? উত্তর দিলায় না ফুয়ারে? তুমার ইগু ফুয়া নি, ইগু অইলো গি বাছুর, হরাইয়া নিয়া ঘরো বান্ধিয়া থও। আইও গো ভাই, বেটা, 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 পাগল অই গেছে। তুমার লগে মাতাম। দেখরায় নি বা, কুনু দাম দিলো নি, একটা কথাও বগাইতাম না। এই, এই, অনো বা। চুমকি, একটু সুন্দর করি মাতো। কিতা রে, বিয়ার প্রস্তাব বুলে দিছস, আমারে বিয়া করতে নায় নি? দেখো চুমকি, সবতার বাদেও আমি তুমার বালা চাইরাম। বালা চাইরে? যে বালা করছত রে আক্কেল, আমার সারা জীবন মনে থাকবো। একটা জিনিস তুমি বুঝার চেষ্টা করো চুমকি। তুই আবার কিতা কইতে রে? আমি তোরে কইছি না নি, তুই আমারে জীবনেও পাইতে না। কইছো তো ঠিক আছে, কিন্তু সত্য বিষয়টা অইলো না, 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 আর কুনু সত্য নাই, সব মিথ্যা। আর সত্য অইলো গিয়া আগামী শুক্রবারে আমার বিয়া। কিতা, কিতা? কিতা কইলা চুমকি? ঠিকউ কইরাম, চ্যালেঞ্জো আমার জয়, আর তুই হারি গেলে। তুই তো পুরুষ নামের কলঙ্ক। ছি! আচ্ছা বুঝলাম চুমকি, কিন্তু তুমি শুক্রবারে কারে বিয়া কররায়? কারে বিয়া কররাম, ইটা তো তোর দেখার বিষয় না। দেখার বিষয় অইলো গিয়া তোর সব টিপস যে মাটি, অকটাউ। হুনো চুমকি, বেটিন্তর জিদ বালা নায়, এতে বেটিন্তর লাইফ নষ্ট অয়। দূর, দূর, রাখ তোর নীতিবাক্য। আমি কইলাম না নি, দিন শেষে আমারউ জয়, আমিও চুমকি বানু। টাটা। কান্দো তুলা যায় না। কেন কান্দো কিলা তুলতাম? এ আব্দুল হাসিম, ও বা যা বারইয়া, গিয়া দেখ তোর বাপ গেলা কই? বাপ গেলা কই, আমি কিতা কইতাম, ওর কথাই। বেটা গিয়া দেখবা, মানষর ঘরর পিছে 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 চক্কর দে। বেটা নয়া প্রেম করছে না, নয়া ফুল ফুটছে গো মাই। এই, বালা করি ক, কই গেছইন তোর জানা আছে নি? ওই গো মাই, ও আমার মনো অইছে, তাইন গেছইন নি মেহমান বাড়িত, আমারে কইছইন মেহমান লইয়া বুলে তাইন বাড়িত আইবা। মেহমান লইয়া আইবা? কিতা মাতছ ইতা? কয় গো মাই, এরে সুনাম দুর্বা একটা আমারে 100 টেকা দিছে, দিয়া কইছে না, বাড়িত গিয়া তুই কুন্তা কইস না। আমি গো মাই, তুমারে কুন্তা কইতাম না। এই, তুমরার বাপ আর ফুয়ার মতিগতি তো কিছু বুঝরাম না। ঘটনা কিতা আমারে কও। না গো, ঘটনা কুন্তা ঘটছে না। বাবা কইছইন না নি, আইজ তাইন ঘটনা একটা ঘটাই দিবা। কিতা, কিতা? কিতা, কিতা না? কইছইন না নি, আমরা যুদি মা ফুয়ায় বেড়াছেড়া করি, তে আমরারে বাড়ি আইয়া বাড়ি থাকি বিদা করি দিবা। আমি গো মাই চুপ, আমি কুন্তা পারতাম না, আমি বেটা পরার বাড়ি থাকি, বাবার বাড়ি থাকি। পরার বাড়ি নায় বেটা, ইখান তোর বাপর বাড়ি আর তোর বাড়ি। হে? আমার বাড়ি? তুই কেন আগে কইছ না নি, সুনন্দর বুড়ি? ইলা যুদি ইয়া থাকে, বাবার ঘরর বাবার ঘরর নি। আজকে বাড়িত আর নামাই পারতাম না। আমার বাড়িত তাই নামাই পারতাম না। আচ্ছা, আর মেহমানর কথা তোরে কিতা কইছইন? কইছইন মেহমান লইয়া আইবা, রেডি থাকো সুনন্দর বুড়ি, রেডি থাকো। আল্লায় জানইন, বুড়ায় বিয়া টিয়া করলা না কিতা? ইয়া আল্লাহ গো মাই, বিয়ার কথা কইছইন, মনো পড়ছে। বেটায় আমারে কইছইন, তাইন নাকি চুমকিরে বিয়া করিয়া বাড়িত লইয়া আইবা। হে? চুমকিরে লইয়া আইরা? আমি ও ঘরো বিষ কিনিয়া রাখছি। খাইয়া তোর বাপরে জেল খাটাই না তে আমারে কইস। আর আমি কিতা কইয়া দেখুন, তুমার লগে বিষ খাইয়া না নি, আমিও মরমু, বুঝছো নি? তুই এনে উবা থাক, আমি বিষর বোতলটা আতর কান্দাত রাখি আই। ও, রাখিয়া, রাখিয়া ভাই। আতর কান্দাত রাখিয়া। আজকে মার্ডার দুই তিনটা অইতা রে বাবা। বাবা রে বাবা, তুমারে না নি, তেল ভরা কইয়া বিষ খাইলি, বুঝছো নি? ফেনা মারিও মুখে দি। ওই জি, বিষর বোতল কান্দাত রাখতে, বুঝছো নি? বেটায় বেশি যুদি কিচ্ছু করে জানি, নাকর ফুটে দি দাঁড়িয়ে দিব আগে, তারপরে খাওয়াইয়া উঠাই লিব। ও ভাইসাব, তুমি চিন্তা করিও না, আমি তো খুশি মনেউ তানরে বিয়া করছি। আর আমি তো আছি ভাইজান, আমার উপরে আপনে ভরসা রাখতা পারইন। অয়, আল্লাহ ভরসা। ওই গো মাই, আমরা দোয়া করমু, দোয়া করমু তুমার লাগি। হায় রে হায়, আপনারার টেনশনে বুঝা যার তানরে আমি জেলো পাঠাই দিরাম। ইখান বুঝইন না নি, আমি তো আছি। ফুরিটা খুব জেদি, খেয়াল রাখবা মুরব্বি। ইতা চিন্তা করবা না। এ রে, আমারে যুদি মুরব্বি লাগেও না নি, কিন্তু আমার শরীলো উজ বলওয়ানোর শক্তি। আর চুমকিরে কইয়ার গো মাই, যে কুনু দরকার পড়লে চাচারে ফোন দিও। আমার চিন্তা করবা না চাচা, আমি তো আর বেবুঝ নায়। তারপরেও গো মাই, বুঝিয়া চলিও, যেতা অওয়ার তো আর অইগেছে। হুজুর শ্বশুর, যেতা অওয়ার অইগেছে কইয়া আমারে কিন্তু আপনে ছোট করিলিরা। আহা, আপনারে কুন্তা কইছি না, আপনে রাগ করবা না। Thank you, খুশি অইলাম। হ্যাঁ, আর আমার ভাইজানর মন দেখি খারাপ, চেহারা খালি নিবু নিবু। জি না, কুন্তা নায়, খুশি আছি। এরে, তে আর চলো, সময় নষ্ট করি লাভ নাই, আমরা যাইগি। ওই, ওই, যাইতাম গি নানি তে, উবাও, আমার সময় না, না, হ্যাঁ? সালাম লাগতো না, খুশি আছি। আইও। ও ভাই, যাইরাম গি। মিঠুর পুত্র কই? ওর বেটা আছে। আইজ খাইয়া লমু, কুনু সন্দেহ নাই। আমিও খাইমু গো ভাই। এরে, খাওয়ার আগে না নি, তুমি জিঙ্গল দি কম্বলো বাবারে দুইটা বাড়ি দিবা, বুঝছো নি? মাতিস না বেটা, এমনেও মাথায় কাম করের না, খালি ঘুরের আর চক্কর মারের। ওই, ইতা বিষ দিয়া খাইতায়, ইতা আসল না নকল, বুঝতায় কিনা? আগে দুই চামচ দেও, খাইয়া দেখি, খাইয়া দেখি। কিতা খাইতে বেটা আব্দুল হাসিম, আইজ বাবায় তুমরারে মিষ্টি খাবাইমু। হ্যাঁ? দেখো গো মাই খাইরি, শয়তান বুড়া খাইরি, দেখো নি কয়। দেখো, নিজর চোখে দেখা দেখো, আব্দুল বুড়ি। এরে, ইগু কে বাড়িত কেনে লই আইছো? ও তাইন অইলা চুমকি বানু, এরে স্বপ্ন মারফতে হাসিল করছি। এরে হাসিমর বাপ, ও দেখো বিষর বোতল, আইজ আমরা মা-ফুয়া খাইয়া মরমু। খাইরি বুড়ি বাবা। এরে, আমি আগে খাইমু নন্দু বুড়ি, আমারে দেও। হাসিমর বাপ, ও। এই, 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 ভাতিজা, তুমরা ইতা করো কেনে বে? আগে আমার কথা হুনো। কুনু কথা নাই, আইজ মা-ফুয়া তুমার সামনে মরমু। হেই, তুমরা মরিও না, এখান কথা হুনো, তুমরা যেতা কইবা আমি ওতা মানমু রে গো। ফুয়ার মাথা ছুইয়া কসম করো। ওই, আমি কসম করলাম, আমি মানমু। অখন অউ লগ লাগরা ফুরিরে তিন কথা কইয়া বিদায় করো, নাইলে অউ। এরে, ও মাই তো গো মাই, আগে খাই আমি। তিন তালাক দিবায় কিনা খাইলিতাম। হেই, ইয়াল্লা, ইয়াল্লা, তুমরা ইতা করিও না, আচ্ছা, আমি দিরাম, আমি দিরাম, আগে বিষর বোতল আমার আইন দেও। আগে তালাক দেও। সাব্বাস, উঠাও দুর্বা। আইতে। আবার, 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 আবার। আল্লাহ গো। আল্লাহ, আমার কিতা অইলো? তুমার কিতা অইলো? তুমার মন চাচা অইলো, কান্দো। রন্দুড়ি। ও ভাইসাব, ও ভাইসাব, আমার জীবন শেষ। আমরা জানি, ইনো আজকে একটা কিছু অইবো। আমি আইজ বুঝলাম, বেটিন্তর জিদ ভালা নায়, জিদে নারী নষ্ট। আজ সব কিছু ঘটছে আমার কারণে। অয়, ঠিকউ কইছো, আজকে তুমরার জয় আর আমি হারি গেছি। কে কইছে তুমি হারি গেছো? আমি তো আইছি তুমারে জিতাইয়া দেওয়ার লাগি। চুমকি, তুমার যুদি কুনু আপত্তি না থাকে, তাইলে আমি তুমারে গ্রহণ করমু, সম্মানর সহিত গ্রহণ করমু। না, না, আমি কেউর দয়ায় বাঁচতাম চাই না। আমি দয়া কররাম না তুমারে, আমি আসলে তুমারে খুব বেশি ভালা পাই, তুমারে আমার ভালা লাগে। আর যা কিছু ঘটছে, সব তো আমার ভাইর ভুলর কারণে ঘটছে। আমি তুমারে দয়া দেখাইরাম না, জিদটা ছাড়ো চুমকি।